ఎపిసోడ్లో నైని పారాని చేతిలో పట్టుకొని జాస్మిన్ పాదాల దగ్గర కూర్చొని పెట్టడానికి రెడీగా ఉంటుంది. ఇంతలో సుధా నైనికి కనిపించి, ఇటువంటి వాళ్ళ కాళ్ళు నువ్వు పట్టుకోవడం ఏంటి నైని, దానిని పడే అంటూ పదే పదే చెప్తుండటంతో నైని లేచి నిలబడే లోపల నైని చేతిలో ఉన్న పారాని జాస్మిన్ ముఖంపై పడుతుంది. అది చూసిన హాసిని ఆనందమాయే జాస్మిన్ కోతిబొమ్మాయే అంటూ పాట పాడుతూ ఉంటుంది. ఇంతలో జాస్మిన్ చాలా కోపంగా, ఏ ఈడియట్, నా మీదే పారాని పడేస్తావా అని నైనిని కొట్టబోతుంది. ఇంతలో విశాల్ వచ్చి జాస్మిన్ చేతిని అడ్డుపట్టుకుంటాడు. అప్పుడు విశాల్ నైని ఒంటి మీద చెయ్యి పడడానికి వీల్లేదు అని చెప్పటంతో అప్పుడు దురంధర, విష్ జాస్మిన్ ముఖం మీద నైని పారాని పడేసింది అని దురంధర అంటే, పక్కనే నిలబడుకొని ఉన్న పరసు ముఖం మీద పారాని ఎందుకు పడేస్తుంది, ఎలా పడేస్తుంది అని పరసు అంటాడు. అప్పుడు నైని, నేను కావాలని పడేయలేదు అయ్యగారు, అది ఏదో అలా జరిగిపోయింది, ఏమైందో కూడా నాకు అర్థం కావడం లేదు అని నైని అంటుంది. అప్పుడు జశ్వంత్, పారాని ముఖం మీద పడేసి ఏమైందో కూడా తెలియదంటే ఎలా ఒప్పుకుంటాము అని జశ్వంత్ అంటాడు. చేసిన తప్పుకి పనిష్ చేసి తీరాల్సిందే కదా విశాల్ అని జాస్మిన్ అండంతో, అది తప్పు కాదు, పొరపాటు వల్ల అలా జరిగిపోయింది, కాదు కూడదు అని నువ్వు ఏదైనా చేయాలనుకుంటే నీకే నష్టం కలుగుతుంది అని విశాల్ అంటాడు. ఎందుకంటే ఈ పెళ్లి జరగాలి అని నైనినే చెప్పింది, కానీ అది జరగాలా వద్దా అనేది కూడా నైని నిర్ణయం మీదే ఆధారపడి ఉంటుంది, నీకు ఆలోచిస్తే ఇదంతా కూడా అర్థమవుతుంది అని విశాల్ అంటాడు. దాంతో తిలోత్తమ, జాస్మిన్ దీన్ని ఇంతటితో వదిలేయ్, విశాల్ అంతగా చెప్పిన తర్వాత కూడా మనము ఇంకేమీ చేయకూడదు, వదిలేయ్ అని చెప్తుంది. శబరిబామ్మ కూడా వదిలేయండి, నిశ్చితార్థానికి టైం అయిపోతుంది అని చెప్తుంది. తర్వాత హాసిని, దురద పిన్ని ఇప్పుడు చెప్పండి, ఇప్పుడు నైని బాగుందా జాస్మిన్ బాగుందా, తను దిష్టి బొమ్మలా ఉంటే మా చెల్లేమో బుట్ట బొమ్మలా ఎంత బాగుందో అని హాసిని నైనిని మెచ్చుకుంటుంది. వెళ్ళి మొహం కడుక్కొని రమ్మని చెప్పండి, నువ్వు రా చెల్లి అంటూ నైనిని హాసిని తీసుకొని వెళ్తుంది. తర్వాత నైని మార్కెట్ నుంచి ఇంటికి వస్తూ తన చేతిలో సుధ రాసిన లెటర్ని చూసుకుంటూ, ఈ లెటర్లో ఏముందో, సుధా అక్క నాకు ఏం చెప్పాలనుకుంటుందో, దీనిని ఇంట్లో వాళ్ళకి ఇచ్చి చదవమంటే ఇందులో తెలియని విషయాలు ఏవైనా కూడా వాళ్ళందరికీ తెలిసిపోయి నా విశాల్ బాబుని కాపాడుకునే ప్రయత్నం వృధా అయిపోతుందేమో, దీనిని నాకు ఎవరు చదివి పెడతారు, ఇందులో ఏం రాసి ఉంది, ఇంకాసేపట్లో వకీల్ అమ్మాయి గారితో నిశ్చితార్థం జరిగిపోనుంది, దీన్ని ఎలా ఆపాలి అని నైని కంగారు పడుతూ ఆ లెటర్ని చూసుకుంటూ నడుస్తూ వెళ్తూ ఉంటుంది. ఇంతలో నైనికి తలనొప్పి వస్తుంది. ఆ తలనొప్పి రావడంలో గుండమ్మ కథలోని గీతకి యాక్సిడెంట్ అయినట్లుగా నైనికి కనిపిస్తూ ఉంటుంది. అయితే ఎవరు ఈ అక్క ఎక్కడ ఉంది, ఈ అక్కని నేను ఎలా కాపాడాలి, ఈ అక్కకి యాక్సిడెంట్ అవ్వబోతుంది, నేను కాపాడాలి అనుకుంటూ రోడ్డంతా కూడా నైని వెతుకుతూ ఉంటుంది. ఇంతలో గీత ఆటో దిగి అక్కడ బెలూన్ల అబ్బాయి దగ్గరికి వెళ్ళి బెలూన్లు కొనుక్కుంటుంది. అయితే ఆ బెలూన్లు ఎగిరిపోతూ ఉంటాయి. అయ్యో బెలూన్లు ఎగిరిపోతున్నాయే అంటూ గీత ఆ బెలూన్ల వెనుక పరిగెడుతూ ఉంటుంది. అయితే నైని ఇంతలో గీతను చూసేస్తుంది. ఇందాక నాకు కనిపించిన అక్క ఈ అక్కే కదా, అంటే ఈ అక్కకి యాక్సిడెంట్ అవ్వబోతోంది, ఈ అక్కని కాపాడాలి అంటూ నైని అక్క అని అరుస్తూ ఉంటుంది. నైని తన చేతిలో ఉన్న కూరగాయల సంచిని మరియు తన చేతిలో ఉన్న లెటర్ని కూడా అక్కడే కింద పడేసి అక్క అంటూ పరిగెత్తుకుంటూ వెళ్తూ ఉంటుంది. ఇంతలో గీతకి కారు డాష్ ఇవ్వబోతుంది. అయితే కరెక్టుగా నైని వెళ్ళి గీతకి యాక్సిడెంట్ కాకుండా గీతని పక్కకు లాగేస్తుంది. గీతని నైని కాపాడుతుంది. గీతని నైని కాపాడటంతో గీత చాలా థ్యాంక్స్ అని నైనికి చెప్తుంది. అప్పుడు నైని, అదేంటక్క మీరు ఇలా రోడ్డు మీదకి వచ్చేస్తే ఎలా, మీకు ముందే యాక్సిడెంట్ అవుతుందని తెలుసు కాబట్టి నేను మిమ్మల్ని కాపాడగలిగాను అని నైని చెప్పటంతో, ఏంటి నీకు ముందే తెలిసిపోయిందా, అదేలా అని గీత ఆశ్చర్యంగా అడుగుతుంది. అప్పుడు నైని, విశాలాక్షమ్మ దయ వల్ల నాకు జరిగిపోయే ప్రమాదాలు ముందే తెలుస్తాయక్క అని చెప్తుంది. అప్పుడు గీత నైని సంచిని మరియు పక్కనే ఉన్న చీటీని చూసి, నీ సంచి అని చెప్పటంతో నైని మాత్రం అయ్యో నా చీటీ అంటూ పరిగెత్తుకుంటూ వెళ్ళి ఆ తీసుకొని నైని అలాగే రోడ్డు మీద కూర్చుంటుంది. ఇంతలో ఇంకో కారు వచ్చి నైనికి యాక్సిడెంట్ చేయబోతుంది. అయితే గీత చూసేసి నైనిని కాపాడుతుంది. వెంటనే గీత, నువ్వు నన్ను కాపాడావు, నీ గురించి నువ్వు అసలు పట్టించుకోవా, అయినా కూడా ఎందుకు నువ్వు ఇంత పరధ్యానంగా ఉన్నావు, ఏమైంది నీకు అని అడగడంతో, బాబుగారిని కాపాడుకోవడానికి నాకు ఉన్న ఒకే ఒక్క ఆధారం ఈ చీటీ అక్క అని అనడంతో, ఏముంది అందులో అంత ఇంపార్టెంటా అని గీత అడుగుతుంది. ఏముందో నాకు కూడా తెలియదక్క అని నైని చెప్తుంది.
అంటే నాకు చదువు రాదక్కా, దీనిని మీరు నాకు చదివి ఏముందో చెప్తారా అని నైని అడగడంతో నేను చదివినా పర్వాలేదంటే తప్పకుండా చదువుతాను అని గీత ఆ లెటర్ని తీసుకుంటుంది. అప్పుడు గీత ఆ లెటర్లో ఉన్నది నైనికి చదివి వినిపిస్తుంది. ప్రియమైన అన్నయ్యకి సుధ రాస్తున్నది, నువ్వు లాయర్ ఫ్యామిలీ చాలా మంచి ఫ్యామిలీ అని నాకు జశ్వంత్నిచ్చి పెళ్లి చేశావు. మీ నమ్మకాన్ని నిలబెట్టడానికి నేను చాలా రాజీపడి ఇన్ని రోజులు కూడా చేసుకువచ్చాను. నా ఆడపడుచు జాస్మిన్, నా మామయ్య జగన్నాథం, తర్వాత నా భర్త జశ్వంత్ ముగ్గురు కూడా ఎప్పుడు డబ్బులు కావాలని నన్ను వేధిస్తూ ఉన్నారు. ఈ విషయాలేవి నీకు తెలియకూడదని ఇంతకాలం దాచిపెట్టానన్నయ్య. కానీ ఇప్పుడు నా ఆరోగ్యం పాడైపోయింది. నేను బ్రతుకుతాననే నమ్మకం కూడా నాకు లేదన్నయ్యా. అయినా నా కోసం రోజు పూలు తీసుకువచ్చేవారు. నాకు ఇష్టమని ఆ పూలు తీసుకువచ్చేవారు. రాను రాను ఆ పూలు కూడా మంచి వాసన రావడం లేదు అన్నయ్యా. చచ్చిపోవాలనిపించేదన్నయ్యా. ఇప్పుడు కూడా నేను బ్రతుకుతాననే నమ్మకం నాకు లేదు. నేను కళ్ళు మూస్తే నువ్వు వీళ్ళని వదిలిపెట్టకన్నయ్యా, లేదంటే అసలు వీళ్ళ జోలికే వెళ్ళకు అని ఈ లెటర్లో రాసి ఉంది అని గీత ఆ లెటర్ని నైనికి చదివి వినిపిస్తుంది. ఈ లెటర్ రాస్తున్నప్పుడు మనకు కాస్త ఫ్లాష్ బ్యాక్ చూపిస్తారు. సుధా ఈ లెటర్ని రాస్తుండగానే జశ్వంత్ సుధా సుధా అంటూ సుధ దగ్గరికి వస్తాడు. దాంతో సుధా ఆ లెటర్ని దిండు కింద పెడుతుంది. తర్వాత జశ్వంత్ సుధతో సుధా సుధా బయటికి వెళ్దాం పదా అని అంటాడు. తర్వాత సుధా, ఏంటి నీకు కాఫీ కావాలా? నేను కలిపి తీసుకువస్తాను. మీ అన్నయ్య క్యాంపుకు వెళ్ళాడు కదా, మీ అన్నయ్య క్యాంపు నుంచి రాగానే నాకు BMW కారు కావాలి, నువ్వు తెచ్చిస్తావు కదా, నువ్వు తప్పకుండా మీ అన్నయ్యని అడుగుతావు కదా, మీ అన్నయ్య బీరువాలో ఉన్న డబ్బులంతా కూడా నాకు తెచ్చిస్తావు కదా అని జశ్వంత్ సుధ గడ్డాన్ని పట్టుకొని మరీ అడుగుతున్నట్లు మనకి చూపిస్తారు. ఈ మాటలన్నీ కూడా చెప్పేసి జశ్వంత్ అక్కడి నుంచి వెళ్ళిపోతాడు. తర్వాత సుధా దిండు కింద పెట్టిన ఆ లెటర్ని తీసుకొని ఏడుస్తూ వాళ్ళ అన్నయ్య తను నిలబడుకొని ఉన్న ఫోటో దగ్గరికి వెళ్ళి, అన్నయ్య నువ్వు వచ్చే లోపల నేను బ్రతికి ఉంటానో లేదో కూడా నాకు తెలీదు అని ఏడుస్తూ ఆ లెటర్ని ఆ ఫోటో వెనకల పెడుతుంది. అన్నయ్య ఏదో ఒక రోజు ఈ ఫోటోని శుభ్రం చేయడానికి బయటికి తీస్తాడు. అప్పుడు ఈ లెటర్ బయటపడుతుంది. అప్పుడు అన్నయ్యకి నిజమంతా కూడా తెలుస్తుంది అని ఏడుస్తూ ఆ లెటర్ని ఫోటో వెనుక పెడుతుంది. గీత ఆ లెటర్ చదివి వినిపించడంతో నిజం తెలుసుకున్న నైని ఏడుస్తూ ఉంటుంది. అప్పుడు గీత నైనితో, ఏంటి నువ్వెందుకు ఏడుస్తున్నావు, నువ్వేనా సుధవి అని చెప్పటంతో, కాదక్క నా పేరు త్రినైని అని నైని చెప్తుంది. మరి సుధ ఎవరు అని చెప్పటంతో నైని మా పోలీస్ అన్న చెల్లెలు అని చెప్తే, మరి అయితే వెళ్ళి పోలీస్ కంప్లైంట్ ఇద్దాం పదా అని గీత అంటుంది. వద్దక్క, ఇప్పుడు అట్లా చేస్తే వాళ్ళు ఆల్రెడీ నా భర్త ప్రాణాలు పోగొట్టడానికి ఆ పూలతో ఏదో ప్లాన్ చేశారు. ఇప్పుడు మనం కనుక పోలీస్ కంప్లైంట్ ఇస్తే వాళ్ళు ఏం ప్లాన్ చేశారో మనకు తెలీదక్క అని నైని అంటుంది. నేను ఆల్రెడీ పోలీస్ అన్నకి పూలను పరీక్షించమని చెప్పాను. వాటి రిజల్ట్స్ వస్తే ఏమైంది తెలుసుకోవచ్చక్క అని నైని చెప్పడంతో, నీకు జరగబోయే ప్రమాదాలు ముందే తెలుస్తాయి కదా, మరి నీ భర్త విషయంలో అది తెలియలేదా అని గీత అడగడంతో, అదే పనిలో నేను ఉన్నానక్క, ఆ విషయం తెలుసుకునేకే ఇదంతా కూడా నేను చేస్తున్నాను అని నైని అంటుంది. నీకు ఏదైనా అవసరమైతే నన్ను కలువు త్రినైని, నేను ఈ పక్క కాలనీలోనే ఉంటాను అని చెప్పి గీత అక్కడి నుంచి వెళ్ళిపోతుంది. తరువాత సుమన బయటికి వచ్చి బులిబావు గారు అంటూ విక్రాంత్ మీద పడిపోవడంతో ఇద్దరు కూడా కారు మీద ఒకరిపై ఒకరు పడిపోతారు. సుమన కావాలనే విక్రాంత్ మీద హగ్ చేసుకునేలా పడిపోతుంది. తర్వాత ఇద్దరు కూడా లేచి, నేను ఈ చుట్టుపక్కల పల్లెటూరులోనే చాలా అందగత్తెను అంటూ సుమన తనకు తానే పొగుడుకుంటూ విక్రాంత్కి చెప్తుంది. తర్వాత, నేను మీకు పక్కింటి పద్మావతి ఫోన్ నుంచి ఫోన్ చేస్తున్నానని నైని అక్కతో చెప్పకండి అని విక్రాంత్తో అంటుంది. సరేలే చెప్పన్లే అని విక్రాంత్ అక్కడి నుంచి బయలుదేరతాడు. తర్వాత విశాల్ వాళ్ళ ఇంట్లో నిశ్చితార్థం కోసం అన్ని ఏర్పాట్లు కూడా పూర్తి చేసుకుంటూ ఉంటారు. ఇంతలో శబరిబామ్మ, ఏంటి ఎవరు కూడా రాలేదే అని దురందర్తో అంటే, అదుగో వస్తున్నారు కదా అని చెప్పే లోపల అక్కడ తిలోత్తమ, విశాల్, జాస్మిన్, పరసు, జశ్వంత్ అందరూ కూడా మెట్లు దిగి వస్తున్నట్లు మనకి చూపిస్తారు. ఇది ఈ రోజుటి ఎపిసోడ్. రేపటి ఎపిసోడ్లో విశాల్, జాస్మిన్ ఇద్దరూ కూడా పీటల మీద కూర్చొని ఉంటే నైని చాలా బాధగా చూస్తూ ఉంటుంది. అయితే ఇంతలో గాయత్రి అమ్మగారు రావడంతో పెద్ద గాలి వస్తుంది. అక్కడ నిశ్చితార్థం కోసం చేసిన ఏర్పాట్లన్నీ కూడా చెల్లాచెదురైపోతాయి. అప్పుడు గాయత్రి అమ్మగారు నైనికి మాత్రమే కనపడుతూ, ఈ నిశ్చితార్థం నాకు ఇష్టం లేదని నీకు ముందే చెప్పాను నైని, దీనిని చెడగొట్టడం నీ వల్ల కాలేదు. అందుకే నేనే వచ్చి ఈ నిశ్చితార్థానికి చేసిన ఏర్పాట్లన్నీ కూడా చెల్లాచెదురై అయిపోయేలా చేశాను. నాకు ఈ పెళ్లి ఇష్టం లేదు నైని, లేదు, నాకు ఇష్టం లేనే లేదు అని గాయత్రి అమ్మగారు నైనితో పదే పదే చెప్తూ ఉంటుంది. ఆ గాలికి అందరూ కూడా, ఏంటి ఈ గాలి ఇలా వస్తుందే అని అనుకుంటూ ఉంటారు.